11월 초하루 휴일 오후 노랑 빨강 온 세상이 가을빛으로 물든 아름다움의 찰나를 놓칠세라. 서둘러 남편과 함께 팔공산 은혜사로 발걸음을 재촉했습니다. 해질녘 산사를 휘감으며 점점이 붉게 달아오른 단풍. 하늘은 저렇게 푸른데 한 입, 두 입 벌써 해탈의 날개짓을 준비하는 잎사귀들. 은혜교에서 바라본 단풍은 인연의 끝자락에 머물러서도 처연하게 아름다웠습니다. 도량 안에 들어선 저는 진홍색 향기에 취한 한 마리 나비 마냥 보하르로 지장전으로 극락보전으로 이리저리 올마가며 연신 카메라 셔터를 눌러댔습니다. 연하여 무엇인가 이끌린 듯 극락보전을 끼고 돌아 한켠에 아담하게 자리 잡은 또 하나의 전각에 발을 들여놓았습니다. 은혜사 오신 분들 들어오셔서 사진 찍고 쉬시다 가셔요 라고 쓴 들머리 키 작은 푯말은 조금은 긴장했을 이방인의 마음을 얇은 나뭇잎처럼 사뿐히 내려놓아 주었습니다. 우향각. 비가 오면 온 산에 향기가 배어든다는 곳. 따뜻한 정감이 묻어나는 낮은 곳으로 누구에게나 열려있는 공간. 아, 그리하여 제게는 왠지 은혜사 도량이 낯설지 않았었나 봅니다. 방 안에선 가벼운 웃음과 정담이 오가는 소리가 들려왔습니다. 저는 가을꽃이 어우러진 초록의 마당이며 전각을 휘감은 진홍의 풍경들을 고스란히 카메라에 담으며 가을 사진첩을 한 장 한 장 채워갔습니다. 인기척 때문이었을까요? 산방의 주인이신 스님께서 문지방을 넘어 툇마루로 나오셨습니다. 그리고는 낯익은 이웃을 만난 듯 반가운 목소리에 만면에 미소를 띠시고는 인연의 손을 내밀어 저희를 안으로 초대해 주셨습니다. 은은한 향기가 가득한 방에는 템플스테이에 참여하신 세 분의 불자님과 정갈한 다담상이 놓여 있었습니다. 스님께서는 자리를 내주시곤 손수 끓이신 쑥차도 따라 주셨지요. 인사를 나눈 저는 어느새 스님과 세 분의 담소에 끼어들었고 금세 방 안으로 스며든 가을 햇살만큼이나 포근한 분위기에 젖어들었습니다.
그리고 뜻밖에도 화재가 희와 낭송으로까지 번져갔습니다. 지금부터 약 30여 년 전, 젊은 수행자이던 시절, 당신께서 온 마음을 다하여 쓰시고 온 정성으로 낭송까지 마치신, 그러고도 긴 세월을 홀로만 고이 간직해 두셨던 구도의 언어를 스님께서는 허심탄회하게 우리들 앞에 내보이셨습니다. 참으로 모두를 놀라게 한 일순간이 아닐 수 없었습니다. 세속을 향해 열리지 않았던 그 비밀스러운 상자 속에서는 비구승이 되어 당신께서 치르신 젊은 날의 번민과 진리를 향한 치열한 갈망들이 맑은 시호로 승화하여 독경처럼 흘러나왔습니다. 스님의 시와 육성 낭송을 처음 접한 순간은 말이 있어도 이루 표현을 찾기 어려운 감동이었습니다. 예의 없음을 무릅쓰고 저는 그 보석 같은 시와 낭송을 공유해 주시기를 감히 부탁드렸습니다. 감사하게도 스님은 흔쾌히 받아주셨지요. 그러시고는 이제는 내 손을 떠났으니 이것도 내 것이 아닙니다 라는 말씀을 덧붙이셨습니다. 인연은 예정된 것인지 만들어가는 것인지 저는 아직 꿈에서 깨어나지 못해 알 수 없지만 오늘 스님과의 연으로 인하여 스님께서 젊은 시절 경험하신 인간적 고뇌와 구도 과정에서 얻은 깨달음의 진리를 제 손을 거쳐 여러분에게 또 하나의 인연으로 전할 수 있어서 저는 끝없이 행복합니다. 덕조 스님께서는 1984년 해인사에서 해인 스님을 은사로 출가해 1987년 자음 스님을 계사로 구조계를 받으셨습니다. 제주 약천사 주지를 지내셨고 2022년 3월 대한불교 조계종 제10교구 본사 팔공산 은혜사 주지로 취임하셨습니다. 3월에 거행된 진산식에서 부처님의 자리 있다행 실천에 매진하겠다는 말씀을 주셨는데요. 덕조 스님께서 사작시와 육성 낭송을 저에게 여과 없이 내어주신 큰 뜻은 아마도 남을 돕고 남의 생명을 지키려는 행위를 통해 중생을 구제하고 더불어 자신의 삶을 구제한다는 불교적 자리 다행의 실천이요 중생을 향한 큰 보시가 아니실까 생각해 보았습니다.
좋아하는 마음을 두고 사랑한다고 생각했었다. 끊임없는 보고픔 때문에 사랑의 열병이라고 했었다. 그러나 정녕 사랑 앞에서는 사랑이 아니라고 했었다. 사랑은 다가오는 것이 아니라 만들어 지기 때문에 너에게 편지를 쓴다. 주황장군의 패배함을 날렸던 기아말에서 어쩌면 화려한 지금의 너가 아닌 추억의 뒤안길에서 오늘을 생각할 너에게 잎시 하나 없는 감나무처럼 그러나 허공에 매달린 수백 수천 개의 감처럼 마지막 사연을 간직한 채 너의 마음의 문이 열리길 기다리면서 전해주지 못할 편지를 쓴다는 사실이 얼마나 고통스러운 일인지 감히 너는 알지 못하리. 안다고 하여도 그것은 느낌일 뿐 고통은 절대 아니리라. 넓은 대전사 흙마당에 속살이 흔히 비친 촛대 모양의 돌탑을 바라보면서 언젠가 돌아올 너의 자화성 여성을 하고 생각한다. 정말 하루빨리 너를 감춰버린 형형색의 거칠이 같은 운명들이 이제는 하나하나 벗겨지길, 그리하여 나의 운명에 함께 우뚝 설 너가 되길 기도한다. 사랑은 둘이 아니라고 했던가. 나는 내게로 달려가고 너는 나 아닌 또 다른 이에게 달려가고 가끔은 힘에 기워 멈춰 서서는 혹시나 되돌아올 너를 기다리곤 했었지. 되돌아올 너가 아닌 줄 알면서도 바보 같은 일들을. 너에게 편지를 쓴다. 되돌아갈 길 하나 없는 청송주황산 대전사 떨날에서 너의 마음은 나랑곳 없이 이미 시작해버린 나의 고통스러운 사랑이라는 이름 아래서 너에게 편지를 쓴다.
세월이 흘러 강산이 변해도 우리들의 질긴 목숨 거듭나고 죽어도 오직 변하지 않는 단 하나의 만남이 됩시다. 때로는 믿음이 불신이 되고 불신이 실망이 될지라도 우리들의 한계, 믿음이 절대지금이 아니다, 불신이 영원하지 않듯 가끔은 실망 속에서 가장 값진 희망을 느낄 수 있듯이 열린 하늘 닫힐 때까지 기다리는 마음으로 서로를 위하여 합장의 염원 오래 오래 간직합시다. 알고 보면 우리들의 삶이란 눈뜬 봉사와도 같은 것, 체념도 아니에요. 다만 시간이에요. 시간. 참회와 같은 삶을 살고 싶습니다. 용서받을 수 없는 삶의 표피를 면도날보다 더 예리한 침오리로 한겹 한겹 벗겨내듯 그리하여 태초에 가장 가까운 순백의 영혼을 부둥켜 안고 운명보다도 더 질긴 눈물의 기도를 드리고 싶소. 양심을 속이는 위선과 배반, 그 모두를 흘러 앗아갈 수 있는 오랜 통곡의 시간이 필요합니다. 그리하여 태아적 가장 순결하고 깨끗한 그런 눈물을 흘리고 싶소. 생에 단 한 번만이라도 뼈를 깎는 아픔보다 더 고통스러운 철규 가득한 참회의 눈물로 진실된 기도를 드리고 싶소.
어둠 속에서 빛나는 별들만큼이나 습기찬 하늘을 포옹하다, 허무에 찬 어둠을 애무하다, 결국은 잊어야만 하는 추억처럼 내 그림자 지우며 뜨거운 가슴 삭힐 때 비로소 홀로임에 슬게 웁니다. 너무도 긴 시간 메꿔 스스로 위로받을 수 없기에 인연에도 마음에도 돈죽 없는 한 사람 한 사람을 떠올리다 설렘과 절망으로 끝없이 방황하다 결국은 원점에서 다시금 홀로임에 섭게 웁니다. 모두가 떠나버린 밤 지목보다 무거운 시간은 흐르고 바람마저 비껴서 버린 이 길에 빛보다 강한 그리움을 새기다 하지만 이라는 낮은 점 삼키며 운명의 고개 숙여 설번 가슴 내며안고 또 한 번 섭게 웁니다. 기다림과 만남이 꿈에서나 이루어지듯 아련한 희망은 끝없는 생각에서 생각으로 이어갈 뿐 체념의 사색은 더욱 섭게 마른 가슴 적셔갈 뿐입니다. 그냥 바라만 봐도 아름다운 님이시여 사민이 운명이니 하는 통속 중인 언어는 다 필요 없으리 시간의 흐름만이 표현의 전부가 되리라 님을 향한 그리하여 지칠 줄 모르는 나의 기도를 아시는지요 이러듯 나의 밤은 님의 생각으로 하얗게 새어버렸습니다 어디서부터 출발하였는지조차 가름하기 어렵습니다 아 얼마나 많은 정적의 간이역을 거쳐왔을까요 붉게 물든 충혈된 눈동자 분명 혼자는 아니었습니다 생각과 함께 동행한 님이 있으므로 이제 방문을 걸어잠그고 태양의 눈부심을 외면한 채 두 눈을 감을 시간입니다 언제인가 우리가 우리란 이름으로 거듭나는 아름다운 세상을 맞이하기 위하여
님 앞에 서면, 님 앞에 서면 더 이상 나아갈 수 없는 곳에서 님은 엄숙하고 고요한 모습으로 그곳에 계시옵니다. 가까이 하면 가까이 할수록 손길 밖에 자리하시고 멀리 하면 멀리 할수록 가까이 손길 주시는 님은 늘 가깝지도 멀지도 않은 그곳에 계시옵니다. 님 앞에서는 위선과 오만, 탐욕과 헛된 꿈은 사라지고 스스로 부끄러워 고개 숙이는 고사리의 연한 숨결이 되기도 하고 작은 이슬방울에도 수줍어할 줄 아는 연잎이 되기도 합니다. 님 앞에 서면, 님 앞에 서면 내 눈길 외면할 수 없는 곳에서 거룩함과 자비스러운 모습으로 님은 그곳에 계시옵니다. 다가서면 다가설수록 님은 염려스러워하시고 돌아서 원망의 눈물 지울 땐 어느새 다가와 따스한 손길로 언 가슴을 녹여줍니다. 님은 늘상 더도들도 아닌 모습으로 그 자리에 계십니다. 님 앞에 서면 거짓은 사라지고 어느 이름 모를 무덤가에서 하늘을 받들고 일어선 패랭이 꽃처럼 고개 숙이고 미세한 바람에도 몸을 떨굴 줄 아는 갈렙이 되기도 합니다. 님 앞에 서면 하늘을 이고 누운 패랭이 꽃이 애처로워 멍하니 풀린 하늘을 바라봅니다. 삼방의 창을 비집고 물새의 걸음으로 다가와 만종의 울음으로 흩어지는 그리하여 잡초들의 어린 떨굼과 키작은 보랏빛 패랭이 꽃의 절규를 듣습니다. 삶의 마지막 소유, 정녕 몸부림조차 칠 수 없는 작고 작은 동산에 두른두른 피어나
야윈 몸 한철 몸부림치는 패랭이 꽃이 애처로워 밀짚 모자 벗삼아 길섭을 떠납니다. 가야 하리라. 죽은 모습 서러운 것도 아니거늘. 내 그림자 내가 밟는 것보다는 두 발 들고 훌훌 날아가리. 날아가리라. 그것이 설령 보내는 이의 허망한 모습일지라도 남은 이의 타락된 외면일지라도 반쪽 날개로 날지 못하는 아픔보다는 님 만나는 기쁨으로 구름되고 바람되리니 가야 하리, 가야 하리라. 지금의 내 모습 내가 아니구나. 먼 훗날 돌아앉아 그리움의 영혼 불시로 남을지라도 후회의 눈물이 강이 되고 바다가 될지라도 종이배 하나 접어 님 찾아 떠나가리, 님 따라 돌아가리라. 오늘도 잠 못 이루는 것은 서글픈 그림 때문이 아니라 그대해 주신 사랑 너무나도 진실되고 숭고한 까닭입니다. 긴긴 밤을 지새우면서도 오직 님의 모습 떠올리는 것은 빈 가슴 허전함 때문이 아니라 반쪽 가슴 채우고도 남을 그대 주신 넉넉한 사랑 넘치고도 남음이 있는 까닭입니다. 불면의 하루를 살면서도 또 하루를 기다리는 것은 함없는 애잔한 미소 다가서면 다가설수록 선명히 나타나시는 님의 법신 아 바라보고 느낄 수 있는 것만으로도 감사함을 드리고픈 까닭입니다.
오늘도 잠 못 이루는 것은 잊지 못한 추억 때문이 아니라 그대 별빛으로 오심을 알기 때문입니다. 긴 밤을 지새우면서도 뜨거운 가슴 삭히는 것은 밤마다 오시는 그대를 기다리기 위함입니다. 불면의 하루를 살면서도 가슴 비워놓고 기다리는 것은 그대 빗대어 주신 눈길 가슴으로 담기 위함입니다. 가슴속의 만남 불두와 만발할 때까지 오래 오래 함께 하고픈 마음입니다. 바람 부는 날이면 떨리는 잎새 되어 두 손을 모읍니다. 바람이 스치는 곳마다 님의 향기 가득하소서라고. 달 그림자 짝을 이루는 날이면 낡은 밀짚 모자 꾹 눌러 쓰고 산 그림자 밟으며 어미 이런 짐승처럼 느릿느릿 거닐어 봅니다. 님 오시는 길목을 찾아서 비 오는 날이면 삼방의 창을 열고 한 잔의 차를 마십니다. 향기 가득한 님의 그리움 달래며 부는 바람 따라 먹구름 쏠리고 그러다 비라도 쏟아져 내리면 함부로 오갈 수 없는 성전의 작은 모퉁 위에서 열 손가락 하나 되어 참해지는 얼퍼 봅니다. 밤을 쫓다가 밤을 쫓다가 쪽박에 채워진 물만큼 울어버렸습니다. 울어도 부르짖지 않는 긴 가슴을 쓸어안고 산인의 이름으로 또 그렇게 울어버렸습니다. 밤을 쫓다가 밤을 쫓다가 빈 가슴으로 온 당신이기에 빈 가슴만큼 울어버렸습니다. 울어도 끝없는 눈물이기에
그 눈물 서러워 어두운 밤 이어갑니다. 밤을 쫓다가 불현듯 스치는 연연의 세월, 한 손가락으로 굽다가 한 손으로 모자라 지속된 나날이 비수되어 가슴 가름에 오한의 음곡되어 눈물 리지게 퍼져갑니다. 굵은 빗방울 되어 빈 가슴 쓸어내립니다. 밤을 쫓다가 절규의 무덤까지 허용치 아니한 저들은 누구입니까? 멀고도 험한 길, 연비의 아픔까지 사랑하는 저들은 누구입니까? 저마다 각고의 신음으로 어둠을 젖히고 산을 깨우는 저들의 가슴은 무엇을 보기 위함입니까? 죽비 삼스게 하늘을 열고 하늘을 닫는 어미는 저들의 어미는 소리입니까? 비입니까? 이대로 심장의 바늘이 멈춰지는 날, 삶의 무게로 짓눌려왔던 고통은 사라지고 나의 가슴팍 죽음은 백기되어 주인 없는 그 나라에 바람되어 휘날릴 테요. 영원한 비상도 처절한 침울도 없는 샛별 헤이는 귀뚜라미 자태처럼 나 또한 임자 없는 그 나라 가는 빈가 되어 소리 없이
울퇴하여 이대로 맥박의 요동이 멈춰지는 날, 세월만큼 산 고통은 사라지고 못다 이룬 젊은 날 한 줌 헛되어 작고 작은 나의 성은 도들태요. 님의 이름 한번 부르지 못하고 따뜻한 심장으로 페랭이꽃 하나 피우지 못하고 얼굴을 가리고 산으로 맴돌았습니다. 참으로 긴 시간이 흘렀습니다. 이제 그 누군가를 위하여 합장의 염원으로 사랑하고픈 마음입니다. 곱고 어예쁜 미소를 심고픈 마음입니다. 님이라는 명찰을 가슴에 달고 따스한 가슴으로 꿈으로 오시는 나 하나만의 님을 이제는 만나고 싶습니다.